ปลาหลายอีหลี ปลาหลายแฮงอีหลีพี่น้อง โดดเสื่อนๆ ทั้งปลาซิวทั้งปลา ปลาขาวปลาใหญ่ ตอนแรกกันสิล่อแม่นางตุย แต่แม่นางตุยบ่มา แม่นางตุยยังบ่ทันละมาเด้ ให้แม่นางตุยลง สวัสดีอีกรอบเด้อพี่น้อง เก็บ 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 แต่ว่าปลาใหญ่บ่ทันเอาขึ้นเบิดแต่ว่า ปลาซิวอาเอา ปลาซิวอาเอาเด้ ปลาซิวอาเอา จ้า มาเด้อจ้า มาเด้อจ้า มาไล่มองปลาซิว ไล่ ปลาใหญ่เฮาสิกินปลาซิว ไล่มอ เอาปลาขึ้นถ่าผีๆ ก่อนพี่น้อง ติดหลายอยู่ได๋ ยืนหม่องเก่า ไม่ต้องย่าง เอ้า คือสิยืนหม่องเก่า อ๋อ มันต้องถามคน มันต้องถามคนน้ำ คนไอ้นั่นบ้านป่าได๋ เออ เจ้าต้องเชื่อลาวได๋ เจ้าต้องเชื่อลาวได๋ ซุมเฮาบ่ต้องลงดอกวาวน้ำ โอ้ย ติดหลายอีหลี เจ้าซื้อมาแต่ไส มองน่ะ อ๋อ ติดหลายอยู่พี่น้อง ถืกหลายๆ ปลาซิวน่ะ เพราะมันเป็นมองปลาซิวเด้ มีฮอดกางเกง เพราะมันย่านแล้วก็ถิ่มลงหนองให้ปลา ให้ปลากัดปลากิน มันถืกอยู่ ไปเอาแหมาตึกบัดนี้ แหเขากะลากบ่เดี๋ยวนี้นั่น โจรก็ได้ โจรอิหยังก็โพด โจรก็ได้ ระวังเด้อ ซุมเจ้าตากกางเกงในไว้นั่น เขาสิมาลัก เออ เออ โรคจิตหลาย ได้อยู่พี่น้อง แต่ว่า แต่ก็บ่หลายพี่น้อง แต่ก็ถืกอยู่ มันสิพอกินอยู่ โอ้ย สั่นจังสั่นเลยบ่ สั่นออก กุ้งกับตัวบักใหญ่นะ โอ้โห เฮ้ย สั่นใหม่ดู บ่ อย่าซีด อย่าซีด เฮ้ย น้ำกางเกงในเพิ่นน้ำได้เฮ้ย กางเกงในสิยันย่านน่ะ คือบ่ไปเผา บัดว่าถิ่มลงให้ปลา ถิ่มลงให้ปลากอดปลาเพื่ออยู่ มันมาแต่ดัง เออ อาลีได้พี่น้อง ฝุ่นสองตัว สีขาวกับสีเทา พี่น้องว่าหั่นแหละ มันแฮงแซ่บ พี่น้องว่า เดี๋ยวเราบ่ ยืมแน่ ยืมแน่อ้าย เราก็นั่งฟังอยู่ เรากิน มันเอามาสอนบาดได้ บอกเลยจำกุ้งขอมันอยากเช้านี้แล้วมันแซ่บก็แซ่บ เราบ่มีแผนสิจกเลิกกว่านี้บ่ ปี๊ด ถ้าแม่นว่าเราถมนี่เนาะ แฮงสิกว้างเดินเฮือนเรา มองออกลอก ไม่เอามานำก็บ่เอามา ได้ลูกนะ เอามาแล้วก็แล้ว มันสิไปไสอยู่เฮือน สิไปไสอยู่ในเฮือน แต่อีตุ่นมานั่ง นั่ง นั่งแนมผู้เจ้า เอาลงเบิด บ่เป็นลูกเอาขึ้นมา พี่ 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 มันเข้า พี่ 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 ยั่ว ยั่วอยู่ โอ้ย บ่ได้กินดอกเฮ้ย เจ้าสอนผู้เดียวนั่น ผู้มันออกเบิดแล้วทางเทิงนะ เอาอยู่หมากหอยน่ะ โอ้ย สิเอาไว้คั่ว นวดใส่ขี้ตมแล้วมาคั่วเห็นบ่ อ๋อ หอยเฮ้ย อันนี้หมากหอยปล่อยบ่ ปล่อย หมากหอยเนี่ยมันบ่อยู่ขี้ตมกับเพิ่นเลย สิเอามานวดใส่ขี้ตม อันที่จริงนั่นอยากไปคั่วหอยมื้อนี่นะพี่น้อง หน้าอาติ มันบ่เฮ้ย อยู่หนองอาติ น้ำน่ะก็คือยังหลายอยู่ได้ นางว่าบ่ เห็นนี่แหละ ในคลิปน่ะ เบิ่งได้พี่น้องหอยนะ เบิ่งแน่ มีตัวอ้วนๆ หอยน่ะ หอยก็คือผู้เจ้าอีหลีพี่น้อง หอยอัน เขาเจ้าเลี้ยงเนาะ คือทางไทยเขาเจ้าเลี้ยงหอยขมตัวใหญ่ๆ น่ะนะ โอ้ย ตัวละ 100 เลยเว้ย แม่พันธุ์พ่อพันธุ์น่ะ เฮาเห็นอยู่ แพงใด อยู่ พี่คิวบอกว่า มาสิ พี่จะตักให้ วะ โอ้โห โอ้ พี่ วะ พี่คิว พี่คิวน่ะก็ยังอยู่อันนั้นแหละ แต่คือความหมายว่า เออ แต่ความหมายน่ะเพิ่นสิแก่นกลับบ้านเพิ่นนั่น เพิ่นสิตักให้ในหนองเพิ่นนั่น อ๋อ โอ้ย อยู่พะเยาพู้น แต่อยากไปเที่ยวเนาะ ไปเป็นกรุ๊ป เอาโดนเลย ไปเป็นกรุ๊ป กุ้งบ่ เออ กุ้งหลายๆ หอยอะนะ เออ ก็นั่นแหละ หมากหอยซุมเจ้าสมาอ้วนแท้ อัน บ่ได้หอยดำคือของนางอาจบ่ บ่ได้หอยดำคือหอยนางอาจเด้อ หอยนางอาจน่ะหอยดำ เออ กุ้งน้อยหลายเนาะ หอยดำหักไป หอยดำแล้วก็จ่อยนำได้ หอยอยู่หนองนาง อันนี้บ่ได้เว้ากับนางดอก มันจ่อย หอยดำ อันนี้ก็เบิ่งขึ้นบนใหญ่เนาะ หรือว่าลูกมันบ่ โอ้ ลูกมันเลย ถ้ามันใหญ่นี่ก็ทำแม่มันน่ะ บ่เห็นบ่ มันอยู่เทิงนะ กุ้งกับหอย เพิ่นน่ะปล่อยลงคืน อยากกูสิจะกินปลาซิว หอยน่ะไว้คั่วบัดนี้ มันสิได้คั่วหรือบ่ ฮอดยามคั่วส่วนแหน่เด้อ สิมาคั่วสวย เอาอยู่เทิง ไปข้าวแจ่เนาะ เบิ่งดูหอยมันสิอันเนี้ย มาใส่หม้อกระต้อนนะ บ่ได้ละ โอ้ย พูนป้ายังแล่น เอ้า ขึ้นนี่บ่ ไปขึ้นมุมพุ้นนะ อู้ย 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 ปลาเขาหลายอีหลี ไม่จำเป็นต้อง อู้ โอ้ มีแต่กุ้ง มันคือได้แต่กุ้งบัดนี้ โอ้ย กับปู ได้แต่กุ้ง กำลังทอดเลยปลานิ่นเจ้านะ เอาเลยเด้อเฮ้ย กำลังทอดเลยปลานิ่น ปอกุ้งหลายดีเนาะ อุ้ย มันเป็น จะได้ปลาซิว มันจะได้กุ้ง เป็นตามันแท้ เฮาสิบ่ได้เอาขึ้นมาปล่อยไว้ในกระซังทำบ่เฮ้ย เนี่ย เออ ข้อยว่าเจ้าคือบ่ขึ้นมาปล่อยใส่กระซังเจ้า เอาปลาเข็งเบิดล่ะ ปลาเข็งเบิดเลยด่ะ เออ กุ้งไว้ให้นางอำมาลาก้อยก่อน หลายเนาะ กุ้งมันงามอีหลี อ่ะ ใช่แล้ว โอ้ โอ้ย อีสาหมูเนี่ย ขอโทษ อันนี้ว่ากระบุนี่ งามกว่าเมียเพิ่นน้อยเดียวเลย อันนี้เจ้าก็ปล่อยบ่นี่บ่าว น้ำ บ่ได้หน้าข้าวซะนะ เฮ้ย ปลาคอเอ้ยสิ อัดไป แม่มัน ปล่อยมันลงคืน แม่ให้แม่ ปลาคอนะ คือบ่ไปปล่อยใส่กระซังเจ้า ก็ปล่อยนี่แหละ อุ้ย คือบ่เอาไปอู้ เอาไปจังเจ้า อันนี้ก็จะเอาไปทอดนะ อันนี้คือเอาไป ปลานิลมันพี่น้อง ตัวซ้ำนี่ แม่ไข่ได้นั่นน่ะ ปลานิลเจ้าตัวซ้ำนั่นน่ะ ปลานิลมัน กุ้งน่ะหลายดิ มันจ่อย ซิดเอาเลยกุ้งนะ เอาขึ้นจักเทื่อละจังปลานี่เว้า ปลานี้ อุ้ย หลายเทื่อ แล้ว โอ้ หลายเทื่อเลยนะ เทื่อละครึ่งถัง เฮามากินกันจักเทื่อแล้ว เฮามากินสองเทื่อแม่นบ่ สองเทื่อ สองเทื่อก็ เท่าสิจำได้เลย ก็อ้ายตึกแต่ละเทื่อก็มีแต่เอาขึ้นเทื่อละครึ่งถัง แบบว่าแบ่งกันดิ ให้ผู้นั้นผู้นี้ กุ้งนี่ขนาดว่าสิค่อยเอาลงดำหน่อย มันออกมาแผ่แม่แผ่ลูกเลย ไปใส่บางกุ้งอยู่น้องแม่วงแหละ มาปล่อยแม่ไข่มันนั่น ตกลงสิกินอันปลาซิวหรือสิกินกุ้งบัดนี้ เอาบ่ได้ เอาเบิด แต่มันบ่ได้เนาะ ปลาซิว เอานะ ก้อยใส่กันเบิดเลยซะ กลับมาหม่องเก่าคือ สอนตามขอบ ไผว่ามันลงกลางเบิดแหละเนาะ มันต้องลงกลางบัด โอ้ย ผุนปลา ปลาโดด แห้งบ่ได้ เอ้า บัดนี้ ได้สามโต ลงกลาง เออ แม่น เจ้าสิเปียก ลงทีละน้ำเจ้ากับเพียงสูง ขอแห่เอาบัดนี้มันพอก้อยแล้ว หว่านแหเอา อ้าว เพราะว่าบัดนี้มันก็มีลูก ยางเด็ด แล้วก็สิคั่วเป็ดมาย่างจัดแหละ ไปเอาแหมันนะแม่ โอ้ บัดนี้ ไผเนี่ยอีหล่ะ กำลังห่อแล้วผักกะหล่ำเพิ่นนะพี่น้องเอ้ย หลายคุ้มเด้อ เจสินะหาซื้อเบี้ยมันบ่ได้อีหลี โอ้ กำลังหว่านอยู่ สิได้ปลูกละ ของเพิ่นน่ะใส่อันนี้แหละ กำลังห่อ แล้วเฮาก็สิมาตึกแหต่อบัดนี้พี่น้องเอ้ย ตึกเอาปลาเพิ่มนะจ๊ะ ก็ได้ปลาส่ำเนี้ย ยินบ่ไก่มันบอกเนาะ มันต้องตึกแหตอน ตอนตี อุ้ย เฮ้ย ถ่ายไปเท่านี้นะ มันเป็นแปลง เป็นแปลงละงามเลย แปลงผักนะ เฮ้ย ไว้เดี๋ยว โอ้ย ตะกี้นะว่าสิเฮ็ดชุดฮอดพี่เด้อเฮ้ย แล้วว่า โอ๊ย คันเฮ็ดชุดผัดบ่มีบ่อนอัน บ่มีบ่อนหว่านอันเบี้ย แล้วก็เลยเอาส่ำนั้น มือหมาน ล่อ มือหมานแต่ตึกแหบัด ล่อเลดิตบ่าวน้ำ เป็นนั้นเป็นหัวกัน เป็นงามได้ บ่ได้บุก ปลาเหรอ ตัวนั้นมันก็เป็นกุ้งตาย มาเก็บออกซะ มาเก็บออกนะ นี่ก็กุ้งตายเลย นี่ลืม บ่ได้เอากุ้งไปเลือกค่ะ ข้าวก่อนตึกแหซะก่อนนะ เอา เอาบาทเดียวพอเด้อเฮ้ย เอาลงกลางๆ พุ้นเฮ้ย ดึงไว้ตายบ่ เอาใหม่ เฮ็ดผิดสูตร เฮ็ดผิดสูตร โอ้ย มันของอยู่ในมือ เปียกบัดนี้กู หัวตึกแหผัดย่านเปียก ล้าง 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 นี่ไง อู้หู ก็เบาเลย มันสิหนีไปไสได้ มันจะหนีไปไหนเสีย ย่างลงอีก ลงอีกเฮ้ย ลงเพียงคอพุ้นเฮ้ย เพียงหน้าแข้งกู ป่ามันดงกู อย่าคือโยนแหถิ่มนี่เฮ้ย อ่ะเบิ่งดู ข่อยว่าย่านบ่เข้าเพราะโตบ่ดุบ่ดังอิหยังซ้ำ ไม่เป็นตาได้เลยอ่ะ เนาะ มันคือขุดทูอยู่ คุมอยู่ปะนี้ เฮ้ย เฮ้ย ฮึ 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 ต่ำตึกตึก มันเคยปักนะ มันเจ็บดอกมันเจ้านะ ป๊าด คือได้หลายแท้ ป๊าด นี่ใส่ละ ป๊าด เต็มเพาเลย ล้างแน่ ล้างแน่ ป๊าด เฮ้ย เฮ้ย ถือบาดเดียวมันดังปึ้งแล้วบัดนี้ บ่ขายหน้าขายตาอยู่นี่ ขึ้นสูงๆ บ่ขาย หน้าขายตาอยู่ เก็บ เก็บ คิดว่าสิขายหน้าขายตาผู้เจ้า โพดเอื้อ ของแนวว่าอันป่า 12 ถุงมาเดียว เฮ้ย เฮ็ดลาบ ป่าอันป่านวลจันทร์เฮ็ดลาบซอยปองไปไหน เจ้าเฮ็ดบ่ ป้านี่ ป้านี่ เพิ่นสิซอยปอง บ่เอา ข่อยสิมาเฮ็ดซอยปองโลดนี่นะ เฮ้ย โทรหาอีป้าแม่ เคยระยะ ซอยปองโลดนี่ เอาป่าน่ะ เราจะซอยปอง ป้ามาเอา ลาบซอย สดน้ำกุ๊กๆ อยากได้เปล่าล่ะกะ ปลานิลฉันก็สิเอา ตัวใดมันใหญ่ฉันสิเอานั่น นั่นแน่ ฉันสิเฮ็ดลาบซอย มีแต่ปิ้งแต่ย่างมื้อใดกะ จะเฮ็ดหลายๆ แนว ตุ้งตุ้ง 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 ปลานิลเจ้านั้นงามอยู่ ปลานิลพันธุ์ มัน 12 โมงแล้ว อันสุคนตึกแห่ลงมาเอาปลาเด้อ โอ้ เอาบ่กินกับเจ้าก็กินเลย ตึกมาปิ้งไว้นั้นกิน บาทแรกก็ได้หลายเติบๆ จ้ะ อีกบาทหนึ่ง โดย โดย ขอบใจ ขอบใจเฮ้ย โดย กุ้งก็พอได้อยู่ได้ เออ เออ โอ้ อ๋อ ลงคักๆ โอ้ย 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 เบิ่งอีกจักบาท อยากลองเบิ่งบ่อันที่เลิกๆ นี่นะ อันนี้จะเอาตัวใหม่แล้วมึง เอาไปเลย ลาวก็สิมาพี้แหละ ยังเฒ่ากัน สลัม ป้า ไปทางตู้ มันก็เฮ็ดบึ้มลงไปทางนึง ได้คอนเทนต์นะจังน้อย เจ้าคือเฮ็ดหัวสักนะเอ้อ เจ้าคือเฮ็ดคอนเทนต์หัวสัก เจ้าเฮ็ดหัวสัก โอ้ย เสื้อขาวก็ย้อมคาม เป็นสีม่วง เอ้า เย่ เอาหันล่อแม่นางตุยหมอนางได้ นักอ่อนโยนบ่ บาทเดียว ป๊าด แสดงว่าปลานี่ยังหลายเลย ครีเอเตอร์ เด้ ครีเอเตอร์ ครีเอเตอร์ ป๊าด บาทเดียวพอเลยเอื้อ เอามา เออ ได้ปลาอันนอนจันลายนี่ ฉันเสียไปเฮ็ดอัน ซอยปอง เอาปลาจีนบ่นั่นนะ ชิยา ชิยา ช่างจะชิยา มันบ่เว้าลาวเลยเนาะ มาอยู่ลาวมาเท่าไรปีมันก็บ่เว้าลาวเนาะ ปลาจีนนี่ มาอยู่โดนแล้วก็มีเว้าจีน คือฮู้ คือเอิ้นว่าปลาจีน อยู่ลาวแท้ๆ กันเนาะ คนลาวก็เลี้ยง แล้วก็เลี้ยงมาแต่ใด เพิ่นเอิ้นปลาจีน ปะติโถ อ่ะ ยึง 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 ยึงไว้ ยึงไว้ พ่อผู้ดีพ่อเลยบ่เอื้อบาทเดียวนั่น แคปชั่น แคปชั่น แคปเซอร์ โพดโพ สมาโพดแท้ เลือกเอาตัวดีนะ ไปปุ๊ด เฮ้ย ไปปุ๊ด มา มาปุ๊ด ไปปุ๊ด ไปปุ๊ด พอแล้วบ่จัก คันว่าบ่มีพอได้ กะมีแต่ชุมเฮานี่แหละ ปลาจีนได้เอาบ่ เหลือละลายแห้ง ปลาจีนบ่อยาก ปลาจีนบ่เอา เดี๋ยวเอาเราไปทิ้ม ขึ้นหลาย ไปให้เป็ดกิน ไปซอยให้เป็ดกิน สำเนียงก็พอกินพุ้น เออ เปิดป่า ป่า อันนี้เฮ้ย มันเฮ้ย มาเปิดป่าอันนี้นะเนาะ ส่วน เอาตัวนั้นคือปล่อย บ่เว้าลาว บ่กิน บ่เว้าลาว แล้วก็บ่ได้อยากปล่อยเขาหักแถมมา พีดหลายแห้งอะลีพี่น้อง ป้า 2 บาทนะ ผู้ดี ผู้ดีเคิงกับครู ม่วนๆ ได้ซื้อ ซื้อหั่นบ่ น้องนิน จันทร์ น้องนินวันนา ถ่ายลงให้เขาเห็นเบิดบ้าน พวกเขาบ่อยู่ ให้เขาลงมาเอา เขาก็บอกว่าประตูก็เฮ็ด บ่แม่นว่าสิ โอ้ย เฮ้ย อาจารย์ ไปอยู่ ไผสิข้ามมาเอา อันนี้ก็โพด คันว่าข้ามมาเอาก็สิตบมือให้เด้อ เอาซะ บ่ได้ ว่าบ่ได้ ขนาดเป็ดเขาก็ยังเสียนี่ เจ้าหมู่นี่นะ สิตายเนาะ โจรก็ได้ สิว่าโจรมันสิเหลือ โจรเฮ้ย มันสิเหลือบ่อีสัง ใส่ คือกันนะ บ่เป็นโจรก็บ่ ฝังน้ำหมากจับไว้โลดอยู่ในหนองนี่ ถ้ามันสิอยากกินขนาดนั้นก็ได้ โอ้ ปลานิลน้อยปล่อย มันจะขึ้นไปเองปะ เอา เออ มันสิตายได้ปะ เจ้าคือบ่เอาปลานิลขึ้นไปใส่อยู่บ่อเจ้าบ่าเอื้อ เพราะว่าเขาสิเอาดินขึ้นนะฮะ อ๋อ มันสิได้เอาขึ้นไปค้างอยู่นี่นะ เพี้ยน น้องเพี้ยน น้องเพี้ยนยังไง ปีหน้าเขาสิปล่อยแต่เพี้ยนนี่แหละนะ อันนี้เจอมันแล้ว ว้าย เฮ็ดบาปกับกันหลาย กินปลาจ้ะ กินปลา บ่อึดตายอยากของอยู่ของกินพี่น้อง ปลาจีนนี่ เนาะ ไปปล่อยปลาไว้ นี่เนี่ยปลานี่นะ สีงามแต่สีออก ชมพู เขียวๆ ชมพู ไปเอานี้นางกิน เอาปลาจีนไปปล่อยน้องกันนะบ่ บ่เว้าลาวจักเทื่อ อยู่ลาว มันอยู่ลาวโดนแล้วก็ บ่เว้า บ่ฮัดว่า ฮัดว่ายังอยู่ ด่า เสียงไว้ทอด ที่ทอดหรือสิย่าง ทอดแล้วว่ามัน ทอดได้กินไว้เนาะ ทอดน่ะมันได้กินเบิดกระดูก กินเบิดหัว เฮ็ดได้จังแบบบ่ติดขึ้นมา ใส่แป้งพี่น้อง ใส่แป้ง จุค่อยเฮ็ดยังบ่ติดเดี๋ยวนี้นะ เอาบ่ พอดีล่ะพี่น้อง ซุมนางมาก็คือได้กินโลด มากับตายายได้พอได้กินเลยล่ะ ชวนเลยเด้อ ขอชวนเลยเด้อ เจ้าหน่อหมากหุ่งเขาสิหล่นลง หล่นก็กิน เขาเฮ็ดอยากให้มันหล่น ล้ม เนี่ย ปลานี่ก็ค่อยสิเฮ็ดลาบซอย พี่น้อง ค่อยซอยป้องเอาโลดนี่นะ ขูดเกล็ดออก แล้วก็เอาขีดเอาหยังมันออก แล้วดึงน้ำมาพี่ เอากระ ค่อยเสียวกระซ่ามันมาเสิร์ฟ ฮะ ไปเฮ็ดอยู่ เฮาก็จะทำการครัวพี่น้อง กระซ่าก็เอาขึ้นมา เฮ้ย อันที่จริงมันปรับได้คือของเรานะ หัวก๊อกที่เจ้าซื้อมานั่น หั้นเด้ มันปรับหม่องข้างๆ คือบ่เอื้อปรับนะ แม่นั่นน่ะเปิด โอ้ แม่นติ ของเฮาปิดบ่ได้ เปิดเลยจ้า เพราะว่าจะได้กิน กะละมังพี่น้อง โอ้ย พอดี พอดีกะละมังหนึ่งพี่น้อง ไป เทแพ็บลงบัดนี้ เบาน้ำ แพ็บนั่นเทลง มันจะได้บ่เหม็นคาว ซัก เอากระจังมาซอเกต อ่ะ มาพี่น้องมา เด้อจ้า ไผฮู้ตามมาจ้า ไผฮู้ตามมาเด้อจ้า กินปลาจ้า กะมันก็มีอันนี้อยู่แล้วเนาะ อ่ะ อันนี้เอาอันนี้ เอาเกล็ดเอาขี้ออกก่อนพี่น้อง แม่ว่าสิไปเอากระซ่ามาเสิร์ฟอันนั้น กุ้ง คือมางามแต่ปลานิลนะ ส่วนอันนี้ก็ปลาซิวกับกุ้ง เพราะคันอันเวลาอันน้องมันเลิกนะ น้องมันเสียมาอยู่เลย จะเอาจำนวนจาน เนี่ย การทะนุถนอมแห่งอาหารดีโอต้องซักไว้นะ แม่นบ่ ใช่เลยโอ้ จะได้ติดได้โดน ๆ แม่นความเจ้า มันไม่พูนเหรอ อันนี้ ข้อยบ่เถียงเด้อ มันไม่พูน ของทุกอย่างแหละ มันต้องทะนุถนอม แบบเนี้ยบ่เห็นทะนุถนอม เนี่ยบ่ โอ้ย เนี่ยนั่นจับหัวหยิกมันลง เนี่ยนะจับหัวหยิกเลย จับหัวหยิกมันลง ทะนุถนอม เนี่ย อะไรนะ อะไรนะ โอ้ย เจ็บเลย เอามันนะนะ จับยุงหัว ยุงหัวโลด เอาพัน ฮะ จับยุงหัวโลด นี่มันโลด มาเจอเขาได้น้ำ ซอสเก็ตเบิร์ดเหรอ เอาเจอตัวนี้ เอามาใส่ตัวนี้ให้หนูแน่ น้ำนะ บอกเบิดทุกคนพี่น้อง เจ๊เพิ่นนั่น ทั้ง เจ๊พอนลาก็บอกพี่น้อง เจ๊พอนลาก็บอก ส่วน แต่ว่านางบ่รับจ้ะ แต่ว่าโทรหานางบ่รับสายพี่น้อง เจ๊อำมาลาก็โทร เจ๊อำมาลาก็ชวนพี่น้อง นางบอกว่า มีอะไรเราก็โทรให้ประกันกินนะจ๊ะ มีอะไรแซ่บๆ เราก็โทรพี่น้อง เก่ง มึงจะเก่ง เอามันอยู่นี่ดู มันคือเก่งแท้ นี่ตัวหนึ่งบ่าวน้ำ มันคือ แต่มันหากินง่ายพี่น้องเอ้ย มันก็สิให้คอยปล่อยปูปล่อยปลา อุ้ย แต่เอื้อกับน้ำปล่อยนี่ก็กิน มันจะกินก็ได้เด้นะเฮ้ย ซ้ำสิกิน แต่มันใหญ่ คันมีหนองนะ คันมีหนองก็บ่ได้ยากจ้ะทุกคนเลย เลี้ยงผู้เดียวกับพ่อดอก ปล่อยยังลวกหลาย เรียกกับหมูผูก แต่หมูมันบ่ได้กำลีกำไร น้องอยู่บ้านกลางป่าก็หลาย โอ้ย แฮงหลาย แต่สิว่าบ้านกลางป่าบ่เฮ้ย ปลากระเดิดไม่ไข่ นี่สิได้ไปกินอยู่บ่ ปลากระเดิดไม่ไข่เนี่ย ไม่รู้จ้ะ ไม่น่านะ ปีนี้น่ะไม่ส่ง ปีนี้บ่ส่งได้ไปดอกพี่น้อง อีกอย่างเฮาก็บ่มีผู้สนับสนุน สรุปว่าสิ จักแหละ ยังเป็นหวัดเป็นไออยู่ นางตุ้ยอยากไปอยู่ได๋ จ้า ฟังเบิ่งไป แต่มันช่วงมันไปใช้บ่ได้แล้ว มีหมูนี่ อันเพราะว่า เอาหนีดูก่อนนะ เอาเสียไหม กลับมันมี นางตุ้ยบอกว่าไปบัดอันบุญธาตุเนาะเฮ้ย ก็จะ นางอยากไปอีก นางจะไปอีก นางจะไปกินหมากแอปเปิ้ล หมากแอปเปิ้ลหมากละ 10 บาทเฮ้ย หน่วยใหญ่นะ เออ ใส่น้ำข่อย ปลานี่ก็บ่เป็นหยังพี่น้อง มีทอด มีลงคลิปด้วยนะ มีแล้วแล้ว มีลาบซอยเด้อ ข่อยตัวนี้ข่อยเสียลาบซอยพี่น้อง ปลาวันจันทร์ซอยปองลูก อ่ะลูกอีไหนนี่ ในยูทูบจะมาให้ใบเหลืองใบแดงเด้อ นี่ลูกโป่ง เออ เฮ็ดอยู่เฮ็ดกิน น่ะ นอน นอนลูกนอน กินไปกินกิน โกนเด็กน้อยมาจาก กินน้ำมากเลย กินหมดกินหมด บรรยากาศดีดี ชวนนั่งอยู่ นั่งมาจังได๋ งานก่อน โอ้ย ป้า ป้าอีนี่ โอ้ย มือ เอาน้ำมาใส่ ขอหน่อยนะ พี่น้อง พักโฆษณาก่อน เดี๋ยวตามคลิปหน้าก็แล้วกันซะเนาะ คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้แล้วกันนะคะ วันนี้ก็ส้มแจ่วบ้านบ่าวเอื้อบ่าวน้ำจ้า กินปลาเด้อจ้าทุกคน สบายดีเด้อพี่น้อง